ই তুমার লগে না বা বেটি? তুমার হাছন নারে পুত। অবশেষে বাবা, ফরজ কামখান আদায় করিলাম। আল্লার দুয়াই বাবা, টাটা বালাইতো সকাই পুরো গাই গাড়া, আপনে তো কিতা করলাই, বিয়া করি লইয়া আইতো নিবো। বাবা, বালায় বালায় কইয়ার, আমার মান ইজ্জত লইয়া খেলিও না, বেটিরে বার করি দেও। বেটিরে বার করি দেও না, কিয়ামত ঘটাই দিমু কিন্তু। ও মনাই, ইটা কিতা মাতস? তোর বাপে কিতা বিয়া করতা পারইন না নি? অন্যায় কিতা করছইন? শরীয়ত মতে বিয়া করছি রে পুত, বুঝছো নি? অউ দেখো সাক্ষী অইলা মেম্বার আর রমজান আলী ঘটক। আমারে জুরে সাক্ষী দিছইন রে বা, আমি রাজি আছলাম না। এরে, বিয়া কইরা লইয়া আইছইন যখন, তে আর কিতা করবায়? বউ ঘরো তুলি। আহা, সাবিনা বেগম, আবিদা আক্তার সুমনা, তুমি বিষয়টা বুঝরায় না। আমার বাবায় তো আমার লগে চ্যালেঞ্জ ধরি ই কামটা করছইন তাই। জিতছি তো, পাঁচত একটাইতে, হেঙ্গা করিয়াও ছাড়ছি। হুন মনাই, যা অইবার তো অইগেছে। অখন ইতা ঝামেলা না করিয়া তোর নতুন মারে ঘরো নে। ওই, আগে কইন্যার মুখ দেখিলাই। দেখি গো মাই, তুমার মুখখান। ই কিতা সর্বনাশ! ই দেখি আমার আম্মা। ও বা, ও গুলামর বউ কিতা করছো? ও বিজামলার বাচ্চা টাটা বালাই দিছো। ই তো দেখি আমার হরিরে বিয়া করি লইয়া আইছি। খাড়া, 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 খাড়া। কেনে বেটা? আমি তো শরীয়তর বারা গেছি না। আম্মা, ইতা কিতা করলায়? বিয়ার যখন দরকার আছিল, আমরারে কইলায় না কেনে? ও, ই বেটা তোর ফুড়ি বেদি করে বেদি কুনানো, ই বুড়া কালে কিতা করছো? আমি রাজি আছলাম না গো মাই। কাইল সারা রাইত তোর হউয়ে আমার পাও ধরি পড়ি রইছে। এরে হুনো বাবা মনাই মিয়া, নিজর স্বার্থে ফুয়ার গেছে আরা যাইতো না, এর লাগি হেঙ্গা করিয়াও ছাড়লাম। ওটার লাগি আমার হরিরে বিয়া করিল জানি ভাই, আর কিতা তুমি দুনিয়াত কইনা পাইছো না? কিলা পাইতা? আমি যেন ফিটিং দেই, তুই অনো গিয়া বিয়া ভাঙ্গিলাস। এখন পারবে নি বিয়া ভাঙতে? বিয়াইন শাবানা উরফে কটাই বউ, আটো। ওবা খাড়া, মেম্বার, কামটা কিতা শরীয়ত মোতাবেক নি? ও ভাই, ইটা তো ভালা অইলো, তুমরার সম্পর্ক আরো গভীর অইলো। আচ্ছা, তাইলে জিতলো কে আর হারলো কে? তুই না আমি? আমি জিতিছি রে বাবা, চিন্তা করি দেখো। অত চিন্তার সময় নাই, আটো আমরা বাসর ঘরো যাই। Tata, bye bye.